హలో గైస్, మనం వచ్చాం ఈరోజు బీదర్ చూడడానికి. ఇది బీదర్ ఫోర్ట్ యొక్క పార్కింగ్ ఏరియా. ఇది మొత్తం స్టార్టింగ్ బయట నుంచి మొత్తం కోట యొక్క నిర్మాణం ఇది కనిపించేది లోపలికి ఎంట్రన్స్. కోట మధ్యలోంచి మనకు వేరే ఊరికి రోడ్డు ఉండడం వల్ల వాహనాలు అవి తిరుగుతూ ఉంటాయి. రోడ్డు కూడా వేశారు, బాగుంది. అత్యద్భుతమైన కట్టడం అని చెప్పొచ్చు. ఎందుకంటే ఈ మొత్తం రాళ్ళన్నీ కూడా ఎరుపు కలర్లో ఉండడం, ప్రతి రాయి మీద ఏదో ఒక బొమ్మ గీసి ఉండడం వల్ల మనకు చూడ్డానికి మంచిగా అనిపిస్తుంది. బాగా విశాలంగా ఉంది. దాదాపు మొత్తం కోట అప్రాక్సిమేట్లీ ఒక 2-3 కిలోమీటర్లు ఉండొచ్చు. పొడవు వెడల్పు అంతా 2-3 కిలోమీటర్ల పైనే ఉంటుంది. అంత పెద్ద కోట. కోటకు బయట కోట బయట ఉన్నటువంటి నిర్మాణానికి మధ్యలో ఒక రకమైన కాలువ లాంటి నిర్మాణం చేశారు. బహుశా అప్పట్లో ఇందులో నీళ్లు అవి ఉండి లోపలికి రావాలంటే కొంచెం కష్టంగా ఉండేలాగా డిజైన్ చేశారేమో, మరి నాకైతే అనుమానం. అంటే ఆ కోణంలో కనుక ఒకవేళ ఈ గుంతలు అవి తీసి ఉంటారని. గోడ నిర్మాణాలు అయితే దానికి చెప్పాల్సిన అవసరం లేదు, అద్భుతంగా ఉన్నాయి. చాలామంది పర్యాటకులు వస్తున్నారు. ఇది జైలు అప్పట్లో. చూడండి, జైలు కూడా ఎంత విశాలంగా ఉంది. అంటే దాదాపుగా ఒక 200-300 మందిని ఒకసారి జైలు వేసుకోవచ్చు, బయట కుమ్మేయచ్చు. అప్పట్లో రాజులు జైలు నిర్మించిన రాజసంఘ నిర్మించారు. రాజులు నాకు ఎక్కువగా పొగడాలనిపించదు, కానీ కొన్ని విషయాల్లో మనం పొగడొచ్చు. అంటే అక్కడెక్కడో ఇరాక్, టర్కీ, పర్షియా అక్కడ నుంచి కళాకారులను తీసుకొచ్చి ఇక్కడ నిర్మాణాలను చేపించి వాటిని అద్భుతంగా తీర్చిదిద్దడం ఒక గొప్ప విషయం అన్నట్టు. ఇక్కడ ఒక మ్యూజియం కూడా ఉంది. కాకపోతే మ్యూజియంలోకి మనకు కెమెరాస్ అలో లేవు కాబట్టి సాధారణంగా అలా చూస్తూ పోవడమే. ఇప్పుడు మనకు కనిపించేది అది కూడా ఒక ప్రత్యేకతనే. అంటే ఇక్కడ ఉన్నటువంటి రాజులు కానీ సైనికులు కానీ వాళ్ళందరూ కూడా మనకు ఇప్పుడు కనిపించే ప్రదేశంలోనే ప్రార్థనలు అవి చేసేవారు. దీన్ని సోలా కుంబ్ మసీద్ అని పిలుస్తారు. ఈ కనిపించే గార్డెన్ అవన్నీ కూడా అప్పట్లో ఉన్న గార్డెనే. కాకపోతే ఇప్పుడున్న ప్రభుత్వాలు ఏం చేస్తారంటే దాన్ని జాగ్రత్తగా కాపాడడం, తర్వాతి తరాలకు అందించాలనే ఉద్దేశంతో జాగ్రత్తగా చూసుకుంటారు. అందువల్ల ఇంకా అప్పటి తాలూకు ఆ కళ లేదంటే ఆ రాజసం అలాగే ఉంది. లోపలికి ఎంట్రన్స్ లేదు. అవన్నీ చూడండి, అన్నీ అడ్డం పెట్టేశారు, లోపలికి వెళ్ళడానికి లేదు. కానీ లోపల ఇంకా చాలా బాగుంది. నా శాయశక్తిలో కొంచెం ప్రయత్నించి లోపలికి ఫోన్ పెట్టి దూర్చి ఒక వీడియో తీశాను. కానీ ఎంతైనా లోపల తిరిగే అవకాశం లేదంటే లోపలికి వెళ్ళి చూసే అవకాశం ఇస్తే ఇంకా బాగుండేది. కానీ ఏం చేస్తాం, ఇక మనకు అవకాశం ఇవ్వలేదు. ఇగో ఇలా ఉంది లోపల విశాలంగా. అంటే ఇప్పుడు ప్రార్థనలు చేసుకోవడానికి కావచ్చు, వాళ్ళకి సంబంధించిన పండగలు చేసుకోవడానికి కానీ, అంటే దాదాపు 13వ శతాబ్దం ఆ టైంలో నిర్మించింది కదా. దాని తర్వాత వేల మంది రాజులు పరిపాలిస్తూ వచ్చారు. తర్వాత రాజ్యాలు మారాయి, రాజులు మారారు, కానీ వీటి తాలూకు నిర్మాణాలు అలా ఉండిపోయాయి. అది వాటి నిర్మాణం యొక్క గొప్పతనం. ఆ గొప్పతనాన్ని కాపాడడం కోసం ఈ అడ్డంకులు అవి ఇవి. చాలా బాగుంది, చాలా చాలా బాగుంది. ఎంత మనకు ఇక్కడ బీదర్ నుంచి కొడితే ఒక 130 కిలోమీటర్లు హాయిగా వెళ్ళొచ్చు. నా పిల్ల చేష్టలు తెలిసే కదా మీకు. బ్యాక్గ్రౌండ్ చూడండి ఎంత బాగుంది. ఫ్రంట్ గ్రౌండ్ నేను అంత అందంగా లేను, అయినా సరే లుక్ వేసుకోవచ్చు. కానీ ఎండలు మాత్రం తీవ్రంగా ఉన్నాయి కాబట్టి క్యాపు, ట్రావెలింగ్ బ్యాగు ఫాలోడ్ అన్నట్టు. అసలు ఏమైనా అసలు ఈ రాళ్ళు ఇవన్నీ తీసుకొచ్చి కట్టి దాన్ని పరిపాలించి ఎన్ని సంవత్సరాలు తీసుకున్నారో నిర్మించడానికి. ఎంతమంది మనుషులు వీటి కోసం పనిచేశారో, ఎంతమంది బానిసలుగా మారారో ఆ కోణంలో ఆలోచిస్తే నాకు అసలు చాలా బాధేస్తుంది కూడా. ఎందుకంటే చరిత్రలో రాజులు గొప్పగా బతికారని ప్రతి పుస్తకంలో ఉంటుంది, కానీ రాజుల కింద పనిచేసే వాళ్ళు ఎలా బతికారు, వాళ్ళ జీవన విధానం ఎలా ఉంది, వాళ్ళు ఎన్ని కష్టాలు అనుభవించారు అనేది చాలా తక్కువ. ఏ పుస్తకాల్లో రాయబడలేదు. వాళ్ళు ఆ వ్యవస్థ తీసుకొచ్చారు, ఈ వ్యవస్థ తీసుకొచ్చారు అని చెప్పడమే తప్ప
ఆ వ్యవస్థ వల్ల ఎవడికి ఉపయోగపడింది, ఎవడు బాగుపడ్డాడు, ఇదేది మనకు ఏ పుస్తకాల్లో రాయబడ్డదు. ఇప్పుడు మన ప్రజెంట్ ఉన్న సిచ్యువేషన్ అయినా సరే, ఈ ప్రభుత్వం ఆ పథకం తీసుకొచ్చింది, ఆ ప్రభుత్వం ఈ పథకం తీసుకొచ్చిందనే కానీ ఆ ప్రభుత్వం వల్ల, ఆ పథకం వల్ల ఎంతమంది బాగుపడ్డారు, ఎంతమంది బానిస విముక్తి పొంది స్వేచ్ఛగా ఉన్నారనేది ఎక్కడ రాయబడలేదు. కాబట్టి ఇంత పెద్ద కోట నిర్మాణం దాదాపు 2.5 కిలోమీటర్ల పొడవు, ఒక 3 కిలోమీటర్ల వెడల్పు ఉండి, చూడండి కనిపించే ఆ లైన్ మొత్తం కోట నిర్మాణమే, అదంతా తిరిగేది మనం. కానీ ఇంకా ఏదో మన శాయశక్తి ఈ ఎండలో పడి ఏడ తిరుగుతాం చెప్పండి. ఇక్కడ నీటి వసతి, తర్వాత మసీదులు, దర్గాలు, తర్వాత ప్రార్థనా మందిరాలు ఇవన్నీ నిర్మించారు. దేనికి లోటు లేదు వాళ్ళకి. చూడండి ఎక్కి చూస్తే వ్యూ ఎలా ఉంది, చిన్న చిన్నగా ఉన్నాయి నిర్మాణాలన్నీ కూడా. అది బీదర్ కోట యొక్క గొప్పతనం. రండి మీరు ఒకసారి వచ్చి చూసేయండి. బీదర్కి వస్తే 4-5 మంచి మంచి ప్లేసెస్ ఉన్నాయి, చూడొచ్చు, ఎంజాయ్ చేయొచ్చు. ఓ 2 రోజులు ట్రిప్ వేసుకుంటే అదిరిపోతాయి.